เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ อรุณสวัสดิ์ ธรรมสวัสดี ยินดีต้อนรับ ศรัทธาสาธุชนคนดีเฒ่าแก่ อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน เข้าสู่รายก๋านสารธรรมยามเจ๊า เสียงธรรมแสงอรุณสำหรับเจ๊าวันนี้ เสียงแสงธรรมก่อนรุ่งอรุณเนาะ เพราะมันยังมืดอยู่ สำหรับเจ๊าวันนี้เป๋นเจ๊าวันตี้ 13 เดือนพฤษภาคม วันจันทร์ตี้ 13 เดือนพฤษภาคม ก็เป๋น 13 วันแห่งก๋านเดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษา วันนี้ได้เดินทางมาจ๋นเถิงจังอำเภอสว่างแดนดิน จังหวัดสกลนครเป๋นตี้เรียบร้อยแล้ว ศรัทธาญาติโยม เมื่อค่ำแลงตะวา ก็มาพักอยู่วัดนึ่ง วันเข้ามาก็บ่หันป้ายสักกำ ศรัทธา บ่ได้จ๋ำจื้อป้ายสักกำ เข้ามาในวัดพักตวยเปิ้นคืนนึ่งแล้ว ครูบาอาจ๋ารย์เมตต๋า อันขออนุญาตพักสักคืน พักในศาลา ลงหอระฆังได้เลยครับ อี่หละ เปิ้นจี้มา โอ้ ศาลาสัปปายะสะดวกดี หอระฆังสามจั๊น ตังลุ่มนี่ พักอยู่ตังลุ่มนี่ ศรัทธา เปิ้นมีตั่งหื้อเหียเนาะ บริเวณพื้นนี่ก็มาถูเอาคนเดียว สะอาดสะอ้านเรียบร้อย ก็ก๋างเต็นท์พักตี้นี่ ตะวานี้วันอาทิตย์บ่ได้จัดรายก๋าน ก็เลยได้ถือโอกาสพักเจ๊าหน่อย ประมาณ 2 ทุ่ม 2 ทุ่มป๋ายก็ได้พักผ่อน ตื่นเจ๊ามาก็มาจัดรายก๋านหื้อศรัทธาญาติโยมได้ฮับฟังในเจ๊าวันนี้ ชั่วโมงแรกผ่านไป หลายท่านหลายคนได้โทรมาอู้มาเอ่ย มาหื้อก๋ำลังใจ๋ มาแจ้งผลก๋านฮับฟัง ก็ขอขอบคุณทุกท่านเป๋นอย่างสูงเน่อ ศรัทธาญาติโยมตังหลายหลายคนเนาะ ในชีวิตเกิดมา อย่างตี้ท่านอาจ๋ารย์พุทธทาสว่า บ่ฮู้ว่าเกิดมาทำไม อี้น่ะ เกิดมาคนเฮาถ้าบ่ฮู้ว่าเฮาจะไปตี้ไหน เฮาเยียะอะหยังอยู่ เฮาจะไปตี้ไหน เฮาจะไปทำไม เฮียนหนังสือก็เหมือนกั๋น ถ้าเฮาบ่ฮู้ว่าเฮียนเยียะหยัง เฮียนทำไม ทำไมจะต้องเฮียน คนเช่นนี้เฮียนไปตวยเปิ้นไป ได้ก็เฮียนไปตวยเปิ้นไป บ่ฮู้กำเตื้อว่าจะเฮียนไปทำไม เออ มันก็ได้เฮียนฮู้เหมือนกั๋น แต่ว่าเป้าหมายบ่เหมือนกั๋น อาตมาเกยมีเปื้อนนะ ตี้เฮียนหนังสือตวยกั๋นเนาะ ระดับจบประถมแล้วก็ไปเฮียนมัธยม ความจริงจากประถมนี่มาจากคนละตี้ พอเข้ามัธยมแกก็ไปเฮียนโรงเรียนมัธยมประจ๋ำ ต๋อนนั้นประจ๋ำต๋ำบล ประจ๋ำอำเภอละ อี้เต๊อะนะ อำเภอเมืองปาน ต๋อนนั้นมีอยู่โรงเดียว โรงเรียนเมืองปานวิทยา ก็มาเฮียนตวยกั๋นตี้หั้น ได้เป๋นเปื้อนกับ เป๋นเปื้อนกั๋น ไปมาหาสู่ดูแลกั๋น ครอบครัวเขา ครอบครัวเฮา สนิทสนมกั๋น สนิทสนมตั้งแต่รุ่นป้อขึ้นมาแล้ว แล้วก็คนนี้ เปื้อนของอาตมาคนนี้นี่ แกขยันเฮียน แล้วก็เป้าหมายชัดเจน มาเฮียนตี้หั้น ถามว่าอยากจะเป๋นหยัง อยากจะเป๋นครูนะ ไอ้ตั้งแต่ ม.2 นะ ม.2 ป.5 กะ ป.5 ป.6 นะ ป.5 6 7 ม.2 ม.2 1 2 3 ตั้งแต่เฮียนตี้หั้น แกก็บอกว่าแกอยากเป๋นครู เออ แกอยากเป๋นครู ปรากฏว่าศรัทธาจบ มศ.3 แล้วเปิ้นอันเปิดโอกาสหื้อไปสอบ สอบอัน สอบชิงนะ ชิงทุน จบชิงทุนเพื่อจะเข้าไปเฮียนวิทยาลัยครู เออ ปรากฏว่าแกสอบได้ ไปสอบตวยกั๋น อาตมาก็ไปสอบ แต่บ่เกยมีเป้าหมายชัดเจนในเรื่องนี้ บ่ฮู้เฮียนทำไม เฮียนตวยเปิ้นไป ไปสอบก็บ่ฮู้สอบทำไม ฮู้ตั๋วอยู่สอบตึงบ่จะได้ เปื้อนจวนไปก็ไป ไปสอบตวยเปิ้น หวังฟลุก คนตี้บ่เอาแต๊นี่ก็หวังฟลุกอย่างเดียว หวังฟลุก แต่คนตี้เปิ้นเอาแต๊นี่ได้หมดเลย เปื้อนของอาตมาสองสามคนก็เฮียนตวยกั๋น หลักสูตรเดียวกั๋น ม.ศ. ศรัทธา คนตี้ตั้งใจ๋เฮียนตี้นึ่งตี้สอง ตี้อยู่โรงเรียนหั้นไปสอบได้หมดเลย ก็คือคนตี้อู้ ก็เปิ้นก็มีเป๋นอาชีพคุณครู รับราชก๋านกั๋น สะดวกสบาย มีหน้ามีต๋าในสังคมตั้งแต่หนุ่มน้อย เอา เฮาตี้บ่มีเป้าหมายชัดเจนก็เหมือนกับบ่าเป๊าลอยน้ำ ตุ๊บป่องตุ๊บป่องไปกับห้วยกับคุ้ยเนาะ บ่ชัดเจน เช่นเดียวกั๋นนะ ศรัทธา คนเฮาเกิดมา เกิดมาเป๋นคนแล้ว ถ้าคนตี้เปิ้นมีเป้าหมาย เกิดมาทำไม ฮู้ตั๋วตั้งแต่เกิดมาแล้ว เกิดมาทำไม เปิ้นก็จะมีเป้าหมายชัดเจน ก๋านเฮียนก๋านเปิ้นของก๋านทำงานของเปิ้น อะหยังต่างๆ ของเปิ้น จะมุ่งไปสู่ความฝัน ความปรารถนา ความต้องก๋านของเปิ้น ระยะทางในก๋านเดินทางของเปิ้นก็จะตรงกว่าคนตี้บ่ฮู้ว่าเกิดมาทำไม เปิ้นชัดเจนแล้ว ชัดเจน ในทางพระพุทธศาสนา ศรัทธา เฮาเกิดมาเป๋นชาวพุทธ เฮาเกิดมานับถือพระพุทธเจ้าเป๋นสรณะเป๋นตี้เปิ้ง แต่ก่อนเดิมมาอาจจะนับถือต๋ามป้อต๋ามแม่ต๋ามทะเบียนบ้าน แต่พอเมื่อเฮาได้มาใกล้ชิดพระศาสนา ได้ศึกษาฮ่ำเฮียน ความชัดเจนในชีวิตของเฮาก็เพิ่มขึ้น เพิ่มขึ้น มีความมั่นใจ๋ในพระรัตนตรัยแก้วเจ้าสามประก๋านว่าเป๋นสรณะเป๋นตี้เปิ้งของเฮาได้ ทำไมเฮาต้องมีตี้เปิ้ง ศรัทธาญาติโยม ตี้เปิ้งคือพระรัตนตรัย เฮาเปิ้งไปได้ เฮาต้องมีตี้เปิ้ง เพราะว่า คนเฮาตังหลายนี้ เฮามีตุ๊กข์ ศรัทธา มีตุ๊กข์ตี้เกิดขึ้นมา เฮาเกิดขึ้นมานี้ เฮาเผชิญกับความตุ๊กข์หลายอย่าง ตุ๊กข์ก๋ายเวทนาตี้เกิดขึ้นกับก๋ายของเฮา ตุ๊กข์เพราะบ่มีกิ๋น ตุ๊กข์เพราะว่าหิว ตุ๊กข์เพราะความหิว ตุ๊กข์เพราะความกระหาย ตุ๊กข์เพราะมีความปรารถนาสิ่งนึ่งประก๋านใด แล้วบ่ได้สิ่งนึ่งประก๋านนั้นต๋ามตี้ปรารถนาก็เป๋นตุ๊กข์ ได้ของอันนั้นอันนี้มาแล้วก็อยากจะฮักษาไว้เมินๆ มันสูญมันหายไป ก็เป๋นตุ๊กข์แน่ ศรัทธา ได้ประสบสิ่งอันเป๋นตี้ฮัก เป๋นความสุข แต่พอสิ่งตี้ฮักนั้นขาดหายสูญหายไปก็เป๋นความตุ๊กข์ คนเฮาเกิดมาในวังวนของความตุ๊กข์ เพราะฉะนั้นทุกชีวิตปรารถนาก๋านป๊นตุ๊กข์ พระพุทธเจ้าได้มาสอน สอนเพื่อจะหื้อคนเฮาได้ป๊นจากความตุ๊กข์ บ่วงแห่งความตุ๊กข์ตังหลาย บ่วงแห่งความตุ๊กข์มีเยอะแยะมากมายตี้ทำหื้อเฮาตุ๊กข์ ตุ๊กข์เพราะความแก่ ศรัทธา บางคนนี่ตุ๊กข์เพราะความแก่ อี่แม่บ่ใค่แก่ ว่าอี่แม่บ่ใค่แก่อย่างใด ถ้าเฮาทำอย่างต๋ามปรารถนาได้ก็ดี แต่ว่าเฮาเกิดมาแล้ว สัจธรรมของชีวิตนี่ อนิจจัง ทุกขัง อนัตตา นี่ ชีวิตเป๋นของไม่แน่นอน มีความเปลี่ยนแปลงไปเป๋นธรรมดา เกิดมาแล้วเป๋นละอ่อน ทุกคนผ่านวัยละอ่อนมาแล้วหมด ทุกคนผ่านไปตี้เป๋นหนุ่มเป๋นสาว มันสดชื่นเบ่งบานมาแล้วหมด พอเป๋นหนุ่มเป๋นสาว เป๋นคนดีคนงาม บ่อยากจะแก่ บ่อยากจะเฒ่า กั๋วเป๋นคนบ่ดีบ่งาม หันปู่ย่าต๋ายายหน้าเหี่ยวหน้าย่น โอ๊ย กูกั๋วแต๊ นี่นะ กั๋วอะหยังศรัทธา เพราะเฮาก็แก่ ขณะตี้วันเวลาผ่านไป เฮาก็แก่ไป เฮาก็แก่ไป เฮาก็แก่ไปเหมือนกั๋นกู้คน ตึงสังขารร่างก๋ายนะ ตี้ตังภายนอก กายภาพภายนอก หน้าต๋าจะเหี่ยวย่น หูก็จะเตะ หู บ่าก่อนเกยได้ยินอย่างชัดเจน ต่อมาเฒ่ามาแล้ว โอ้ บ่ค่อยชัดแล้ว หูมันก็ตึงขึ้นมา นี่ ต๋ามันก็ฝ้าก็ฟาง ฟันก็เขี้ยวฟันก็บ่มี กิ๋นหยังก็ลำบาก ศรัทธา ผิวเนื้อผิวหนังจากตี้เปล่งปลั่งสดใสก็เหี่ยวย่นต้งเต็ง กระดูกกระเดี่ยวก็คดงอไป บางคนก็หลังก่องหลังงอ อาตมานี่มีโอกาสหลังก่องอยู่เนาะ ทำงานหนักแล้วก็อัน เป๋นคนตี้ช่วงตังบนมันยาว ศรัทธา แอวยาวอีกก็เปิ้นว่า ก็เป๋นสิ่งตี้ธรรมชาติ เป๋นเรื่องของธรรมชาติ เฮาเกิดมา ถ้าเฮามา โอ้ ติดลมติดหลงของกิเลสตัณหาต่างๆ บ่กึ๊ด บ่วางแผนไว้ ว่าเฮาจะต้องแก่ จะต้องเจ็บ จะต้องต๋าย บ่ได้เตรียมกับเรื่องหมู่นี้ไว้ พอวันนึ่งมาปุ๊บ โอ้ แก่ขึ้นมา เจ็บขึ้นมา เจ็บป่วยขึ้นมา ก็มาฮู้ตั๋วว่า เอ้อ คนเฮามันต้องเจ็บอย่างอี้นี่ ความจริงเปิ้นสอนมาแต่เมิน แต่เฮาบ่ได้ใส่ใจ๋ว่าเฮาต้องเจ็บ ต้องแก่ ต้องเจ็บ ต้องต๋าย พอมาเถิงวันตี้แก่ ตี้เจ็บ ตี้ต๋าย บางคนบ่ได้เตรียมใจ๋เตรียมตั๋วไว้ ก็ทนบ่ได้ มีความตุ๊กข์นักหนาสาหัสสากรรจ์ นะ ศรัทธา บางคนหนีความตุ๊กข์ขึ้นไป กึ๊ดว่าก๋านต๋ายนั้นทำหื้อป๊นจากความตุ๊กข์พยาธิอาพาธ แต่ก๋ายเป๋นว่า จริงๆ แล้วก๋านต๋ายไปแล้วมันป๊นก็จริง แต่ถ้าต๋ายโดยตี้เฮาไปทำร้ายตั๋วเองนี่ มันเป๋นบาปเป๋นกรรม หลายภพหลายจาติตี้จะต้องไปชดเชยชดใช้ ท่านอาจารย์พุทธทาสท่านบอกว่า คนเฮาความจริงถ้าเฮาฮู้แต่แรกว่าเฮาเกิดมาทำไมก็เป๋นเรื่องตี้ดี แต่แรกถ้าเฮาบ่ฮู้ เฮาใหญ่มาเติบโตมา เฮามาฮู้ เฮามาฮู้อุดมการณ์ของ อย่างโดยเฉพาะศาสนานี่ เฮาเกิดมาอยู่ในโลกใบนี้บ่เถิง 120 สักคน เกิดมาแล้วต้องแก่ ต้องเจ็บ ต้องต๋าย สิ่งตี้จะเป๋นสาระไปตางหน้าสำหรับทุกคน ก็คือก๋านสั่งสมอบรมเรื่องของคุณงามความดี เพราะบุญคือ หรือว่ากุศล จะติดต๋ามตั๋วคนตี้เปิ้นทำ บาปก็เช่นเดียวกั๋น บาปก็จะติดตั๋วกับคนตี้ทำไป ถ้าเฮาสั่งสมบุญสั่งสมกุศล มีอุดมการณ์ในชีวิตดี สร้างแต่คุณงามความดี สิ่งเหล่านี้ก็จะติดต๋ามตนตั๋วเฮาไป อันก๋านสร้างคุณงามความดีนั้น ศรัทธาญาติโยม ครูบาอาจ๋ารย์เปิ้นก็สรุปแยกหื้อเป๋นข้อๆ ก๋านทำความดีต่อผู้อื่นนั้นจะต้องแล้วแต่โอกาส แล้วแต่จังหวะเวลา ก็มีความสำคัญ เช่นก๋านจะจ้วยเหลือคนอื่นนั้น มีวิธีก๋านมากมาย ประมวลแล้วก็สามารถแยกออกได้ 10 วิธีตวยกั๋น คือ นึ่ง จ้วยเหลือคนอื่น ผู้ทำความดี หันเขาทำความดีก็จ้วยสนับสนุน อย่างตี้หมู่เฮาตังหลายจ้วยเปิ้น โอ้ เปิ้นสร้างคุณงามความดี เปิ้นสร้างวัดแป๋งวา เปิ้นจะเทพื้นศาลา เปิ้นมีปัจจัยนัก เปิ้นอาศัยเรี่ยวแรงจาวบ้าน อาศัยก๋านสนับสนุนจากญาติธรรมตังหลาย หันเปิ้นเยียะเปิ้นสร้าง เฮาจ้วยเปิ้นอย่างนี้ เรียกว่าจ้วยคนหื้อเปิ้นมีโอกาสได้สร้างความดี สร้างสิ่งอันเป๋นประโยชน์แก่พระศาสนา ข้อสอง ฮักและเคารพทุกคนอย่างเสมอหน้าเสมอภาคกั๋น คนเฮาถ้าเฮาบ่ฮัก เลือกตี้ฮักมักตี้ชัง ทุกคนมีศักดิ์ศรีและมีเกียรติยศเต้ากั๋น เฮาก็นับถือคนตังหลายเต้ากั๋น เสมอกั๋น เท่าเทียมกั๋น ทุกคนเกิดมาบนโลกใบนี้แล้วจะเป๋นผีบ้าผีตืออย่างใดก็จ้าง สิทธิความเป๋นมนุษย์ของเขาก็เป๋น มีสิทธิความเป๋นมนุษย์เต้าเดียวกับเฮา สามารถใจ๊ทรัพยากรต่างๆ ได้เท่าเทียมกับเฮา มีสิทธิ์ตี้จะอยู่บนโลกใบนี้เต้ากับสิทธิ์ตี้เฮามีอยู่บนโลกใบนี้ อันนี้คือความเต้าเทียมกั๋น เฮาฮักเคารพทุกคนสม่ำเสมอ เสมอหน้ากั๋น ก็ถือว่าฮักความเท่าเทียม นี่ สนับสนุนผู้อื่นหื้อเป๋นคนผู้มีความดีพร้อม ก๋านสร้างความดี นี่ ศรัทธาต่อผู้อื่น สนับสนุนผู้อื่นหื้อมีความดีพร้อม ชักชวนเปื้อนฝูงหื้อมาฮักษาศีล หื้อมาปฏิบัติธรรม อันนี้ก็คือลักษณะของคนตี้ทำหื้อคนอื่นมีความดีพร้อมนะ แล้วก็สี่ ชี้ทางหื้อผู้อื่นทำความดี อันนี้ก๋านจ้วยเหลือผู้อื่น ก๋านชี้ทางชี้ช่องบอกตาง หื้อเขาได้ทำคุณงามความดี อย่างเฮามีครูบาอาจ๋ารย์ เปิ้นคอยสั่งคอยสอนคอยชี้คอยแนะเฮา เออ อันนี้ตางเป๋นประโยชน์เน่อ อันนี้ตางบุญเน่อ จวนกั๋นทำบุญ สร้างบุญสร้างกุศล ต้องจ้วยกั๋น ต้องจวนกั๋น บ่ใจ้เยียะคนเดียว ก้าคนเดียวเฮาก็ได้ก้าคนเดียวเฮา แต่ถ้าต่างคนต่างทำ ไหนจะลดหย่อนผ่อนเบา หื้อเฮาได้มีคนจ้วยคนเหลือ และตี้สำคัญก็คือได้แบ่งปั๋นแก่ผู้อื่นตวย อันนี้เรียกว่าก๋านชี้ทางหื้อผู้อื่นได้ทำความดี จ้วยเหลือผู้ตี้อยู่ในความคับขัน คนตี้ประสบความคับขันในเรื่องหยังก็แล้วแต่ อาจจะเดือดร้อนเรื่องนู้นเรื่องนี้ ทางเศรษฐกิจก็ดี หรือว่าในเรื่องของปัญหาชีวิตต่างๆ บ่มีตางออกก็ดีเนาะ เฮาได้จ้วยเหลือเขาในยามตี้เขาคับขัน อันนี้ก็เป๋นลักษณะของก๋านทำความดีแก่ผู้อื่น แล้วก็จ้วยผู้อื่นตี้อยู่ จ้วยกระทำสิ่งตี้เป๋นประโยชน์ต่อสาธารณะ จ้วยผู้อื่นหื้อได้ทำประโยชน์ต่อสาธารณะ สาธารณะก็มีหลายอย่าง บ้านวัดโรงเรียนนี่ สาธารณะตี้เป๋นส่วนก๋าง เปิ้นเรียกว่าสาธารณะ บ่ใจ้ของใผคนใดคนนึ่ง กระทำสิ่งตี้เป๋นประโยชน์ต่อสาธารณะ ถือว่าเฮาสร้างคุณงามความดี ศรัทธา แล้วก็ทำต๋นเป๋นคนตี้ฮู้จักใจ๊จ่ายทรัพย์สิน บ่ใจ้เป๋นลักษณะปู่โสมเฝ้าทรัพย์ บางคนมีทรัพย์ โอ้ ทรัพย์สินมากมาย บ่ใจ๊จ่ายเตตาน อย่างเศรษฐีในอดีตกาลนี่ โอ้ อันเป๋นเศรษฐีฮับสมบัติจากป้อจากแม่มา มาประกอบก๋านค้าก็ร่ำรวยจัดดี แต่เป๋นคนขี้จี้ขี้ตระหนี่ บ่หุมทำบุญ เปิ้นมาจวนทำบุญไปไก๋ๆ เลย เออ ทำเยียะหยัง ทำแล้วทรัพย์สินจะสูญหายไป บ่หุมทำบุญ ก็หวงทรัพย์หวงสินอยู่หั้น ต่อมาชรามาเบียดเบียน ก็ใก้ต๋ายมาก็กึ๊ดนักอย่างใด เป๋นคนหวงทรัพย์สิน กั๋วว่าถ้าเฮาต๋ายไปแล้ว ลูกหลานมันจะเอาทรัพย์สินไปใจ๊ไปจ่ายจ๋นหมดจ๋นเสี้ยง เนี่ย อย่างใดดีเปื้อจะหื้อทรัพย์สินของเฮาบ่เสี้ยง ก็เอาไปฝังไว้ ศรัทธา เอาไปฝังไว้ ฝังตี้ไหนก็กั๋วมันจะลืม เอาไปฝังไว้ฮิมจ๋อมปลวก เอาใส่อันพระ ใส่องค์ใส่ไห ตี้มันปลวกมันเจาะมันไชบ่ได้ ใส่องค์ใส่ไหไป เอาไปฝังไว้ บ่าค่ำบ่าคืน ก็ลักไปฝังไว้ บ่หื้อใผหัน ศรัทธา ฝังไว้คับคิดคับโขยทั่วทิศทั่วบ้าน พอต๋ายไป ลูกหลานไปเปิดผ่อคลังสมบัติ โอ้ ไปไหนหมดสตางค์อี่ป้อ ใจ๊จ่ายหยังก็บ่ใจ๊ เอ๊ะ มันไปตี้ไหน แต่ก็บ่มีใผฮู้ ศรัทธา พอต๋ายไปแทนตี้จะได้ไปผุดไปเกิด เอ้า ก๋ายเป๋นผู้สมเฝ้าทรัพย์ เฝ้าทรัพย์อยู่กับบ้านกับเฮือนของตั๋วเก่าหั้น โดยก๋านเกิดเป๋นหมา พอต๋ายไปแล้ววิญญาณบ่อยากจะจากต้านนั้นไป ก็เลยไปเกิดเป๋นหมาเฝ้าอยู่บ้านหั้น หมาตั๋วนั้นก็เตียวไปผ่อขุมทรัพย์ของตั๋วเก่าทุกวันทุกวัน ศรัทธา หนตางปอเลี่ยมมับนะ เพราะว่าหวงทรัพย์ตี้ฝังไว้หั้น อันนี้เป๋นหมาเฝ้าทรัพย์ บางตี้บางแห่งเนี่ย เอาเป๋นงูเฝ้าทรัพย์กา เอาเป๋นหยังเฝ้าทรัพย์ก็แล้วแต่นะ แต่ในเรื่องนี้เนี่ยเป๋นหมาเฝ้าทรัพย์ จ๋นนั้นพระพุทธเจ้าไปบิณฑบาตวันนึ่งไปหันใส่ หันใส่เศรษฐีขี้จิ๊คนนี้ตี้ต๋ายไปแล้วมาก๋ายเป๋นหมาอยู่ในบ้านของตั๋วเก่าเนี่ย ได้กิ๋นอาหารตี้เป๋นกากเป๋นเดน จากก๋านกิ๋นของลูกเรียบร้อยแล้ว เลยเอามาหื้อ ไปบิณฑบาตก็ยืนอยู่หน้าบ้าน พอดีคหบดีผู้เป๋นลูกของเศรษฐีตรงนั้นน่ะ มาใส่บาตรพอดี แกก็มีของใส่บาตรก็ใส่บาตร พระพุทธเจ้าก็ได้สนทนาธรรมตวยหลายอย่าง แล้วก็ถามว่า ต้านเศรษฐีไปไหน นะ ฮู้อยู่ว่าเศรษฐีอันต๋ายไปแล้ว แต่ถามว่าเศรษฐีไปไหน ลูกบ่าวก็ โอ้ อันป้อผมต๋ายไปแล้วเหรอ ป้อเศรษฐีต๋ายไปแล้ว พระองค์บ่ฮู้กา พระพุทธเจ้าก็ตอบกำถาม ต๋ายแล้วไปไหน เอาละ ลูกก็งงตันติ๊กละกำนี้ ป้อต๋ายแล้วกา ต๋ายแล้ว พระองค์บ่ฮู้กา ฮู้กำตอบ ฮู้กำตอบ แต่ถามว่า ต๋ายแล้วไปไหนป้อเธอ โอ้ ผมจะไปฮู้ได้อย่างใดพระเจ้าข้า ต๋ายไปแล้วก็ต๋ายไปละ ไปก็ไปเกิดเป๋นหยังบ่ฮู้ครับ ผมบ่ฮู้ เออ เธออยากฮู้ก่อ โอ้ อยากฮู้ครับพระเจ้าข้า ถ้ามันไปสแกนแล้วฮู้ว่าอยู่ตี้ไหนก็จะไปสแกนผ่อ อยากจะหันว่าป้อต๋ายแล้วไปอยู่ตี้ไหน พระพุทธเจ้าก็ว่า โอ้ บ่ต้องไปสแกนตี้ไหนแล้ว บ่ยาก จะบอกหื้อ ป้อเธอต๋ายแล้วก็อยู่หั้นโลดน่ะ จี้หื้อผ่อแก่งหางแดกๆๆ อยู่หั้น ผ่อหน้าพระพุทธเจ้าอยู่หั้น อันนั้นน่ะป้อเธอ โอ้ เศรษฐีหน้าเมาเลย ศรัทธา เศรษฐีผู้เป๋นลูกนี่นะ เอ๊ะ พระพุทธเจ้าอย่างใดว่าป้อผมเป๋นคนเป๋นเถิงเศรษฐี จะไปเกิดเป๋นหมาได้อย่างใดพระเจ้าข้า พระพุทธองค์ก็ว่า อ่ะ อย่ากั๋นนั้นเลย เอาอย่างอี้ดีกว่าต้านเศรษฐี นะ อู้กับหมา ต้านเศรษฐี ต๋อนตี้ต้านเป๋นเศรษฐีอยู่มีทรัพย์มากมายเถิง 80 โกฏ บ่าเดี่ยวนี้พอต้านต๋ายไปแล้ว ทรัพย์สมบัตินั้นหายไปไหน เธอเกยหันทรัพย์สมบัติของป้อก่อ เกยหัน พระเจ้าข้า มีเยอะก่อเยอะ นั้นกะ แล้วเดี๋ยวนี้ป้อเธอต๋ายไป ทรัพย์สมบัติมันไปไหน เออ แต่ผมก็แปลกใจ๋อยู่เหมือนกั๋น ก็ว่าอี่ป้อนี่ทรัพย์สินตี้ได้จากปู่จากย่ามาก็จัดเยอะ จากครอบครัวแม่ก็จัดเยอะ แล้วก็ต๋อนป้อต๋ายเนี่ย มันทำไมบ่มีทรัพย์เหลืออยู่ ก็สงสัยอยู่เหมือนกั๋น อ่ะ บ่ต้องสงสัยละ ต้านเศรษฐี ต้านจงปาลูกไปผ่อขุมทรัพย์ตี้ต้านฝังไว้โลด ฝังไว้ไหนพ่อง เฮาเป๋นหมาบ่ได้ใจ๊ทรัพย์หยัง ตั๋วเป๋นเศรษฐี บ่หัดใจ๊จ่ายทรัพย์ในก๋านทำบุญ ใจ๊จ่ายเตตาน ตึงได้มาเขวิบากอย่างอี้ อยากจะเป๋นหมาตลอดไปก่อ อี้วะ พระพุทธเจ้าถามเศรษฐี โอ้ หมามัน เศรษฐีตี้เป๋นในร่างหมาก็อาย บ่อยากเป๋นหมาตลอดไป อั้นปอ ปาลูกเธอไปผ่อขุมทรัพย์อยู่ตี้ไหน โอ้ ลูกก็ตวยก้นหมาต๋นหั้นไป หมานำหน้าไป ไปเถิงต้านนั้นก็ขุดดินหื้อผ่อว่าอยู่ตรงนี้จุดนึ่ง อยู่ตรงนี้จุดนึ่ง เอา คนงานก็ปากั๋นเอาเสียมเอาหยังมาขุด เอาขบกมาขุด ศรัทธา ปรากฏว่าทรัพย์สินซ่อนอยู่ในหั้นจริง ได้ครบทุกอย่างทุกประก๋าน 80 ล้าน 80 ล้าน เมื่อได้ทรัพย์สมบัติอย่างอั้น ลูกเศรษฐีก็เจื้อตี้สิ่งตี้พระพุทธเจ้าตรัส ก็คือเจื้อว่า โอ้ เป๋นเรื่องจริงลูนี่ ป้อเฮาขี้จี้ขี้ถี่นี่ต๋ายไป สุดท้ายก็ก๋ายเป๋นหมาไปลูนี่ เฮาวันหน้าถ้าเฮาบ่ทำบุญสุนทรทาน บ่ใจ๊จ่ายเตตาน วันหน้าก็คงบ่จัก บ่ต่างจากป้อ เศรษฐีผู้เป๋นลูกเมื่อได้ทรัพย์คืนมาแล้ว นิมนต์พระพุทธเจ้าไปฮับภัตตาหารตี้บ้านตั๋วเก่าทุกวันทุกวัน ศรัทธา ทรัพย์สินตี้ได้มาก็บ่ได้บกพร่องไปไหน ก๋านก๊าก๋านขายก็ดีขึ้น ดีขึ้น จ๋ำเริญขึ้น วุฒิขึ้นตลอด นี่ก็เป๋นสิ่งตี้สำคัญเหมือนกั๋น ศรัทธา คนเฮาในก๋านตี้เฮาฮู้ว่าเกิดมาทำไม แล้วก็เฮาปฏิบัติตั๋วหื้อดี มันก็จะมีโอกาสตี้จะได้สั่งสมคุณงามความดี อย่าทำต๋นหื้อเป๋นผู้สมเพาทรัพย์ ทำลงต๋นไว้ซึ่งความเป๋นธรรม เป๋นธรรมก็คือเป๋นคนมีความยุติธรรม เคารพผู้อาวุโสกว่า ฮักชีวิตผู้อื่นดุจชีวิตของตนเอง ก๋านฮักชีวิตผู้อื่นดุจชีวิตของตนเองก็คือก๋านบ่เบียดเบียนชีวิตผู้อื่นโดยประก๋านทั้งปวง ทุกคนฮักชีวิตของตั๋วเฮา ของตั๋วเอง ตั๋วเฮาก็ฮักชีวิตของเฮา ในเมื่อเฮาฮักชีวิตของตั๋วเฮา เฮาต้องบ่เบียดเบียนผู้อื่น ฉันใดก็ฉันนั้น ศรัทธา เอาละเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้อู้ไปอู้ไป ยิ่งขวายก็ยิ่งจะเหงา ยิ่งจะลู่หลับติ๊กๆ นี่ เอ้า เปิดสายฮับโทรศัพท์ดีกว่าเนาะ บ่ไหวแล้ว บ่ไหวแล้ว สีจะสะลึมสะลือ สมองมันตื้อมันตันไปแล้ว อู้ยิ่งอู้ยิ่งสมองขวางไปติ๊กๆ เอ้า เปิดสาย 0808844173 เนาะ เปิดสายอี่ป้อ ป้อหนานประเสริฐนาน้อย เอ้า มาได้เลย อี่ป้อ มาแล้ว มาแล้ว 0808844173 เนาะ ปี้น้องจากนาน้อยเมืองน่าน ป้อหนานประเสริฐนาน้อย ยังอยู่ในสายอยู่ก่อ ยังฟังกั๋นอยู่ก่อจ๊า 0808844173 เนาะ ช่วงต้นชั่วโมงตะกี้ก็มาหลายสายแล้วเนาะ จะมาแหมก็ได้เนาะ ถ้ามีใผโทรก็โทรมา ปี้น้องตางเมืองปานเนาะ ปี้น้องตางแจ้ซ้อนเด้อ ช่วงนี้อาตมาขออนุญาตฝากงานของหลวงปู่เจิมเนาะ หลวงปู่พระครูปฏิภาณธรรมทิน วันตี้ 19 ตี้จะเถิงนี้นะ ศรัทธาญาติโยม จะไปละ จะไปลืมกั๋นเนาะ เจริญปอน ช่วงต้นชั่วโมงตะ กี้ ปิดวิทยุก่ะ ปิดวิทยุ อู้กั๋นเนาะ เอา ปิดอยู่ก่อน เจริญปอน เดี๋ยวอยู่ตี้ไหนอะนะ สกลนคร อ๋อ ใก้มา ใก้มาแล้วเนาะ เจ้า ใก้เข้าเรื่อย ๆ ตะวาก็ไปอัน นั่นก็ แล้วก็ขนตาล ตะวา ไปหาเงินเปิ้นได้ 10,000 ปลาย ไปนั่งเฝ้าอันนั้น ต้นคา อ๋อ เจ้า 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 อ๋อ มันก็ได้ 10,000 ปลาย เอาเงินเข้ากั๋นเนี่ย ทำบุญไปเนาะ เจ้า สาธุเนาะ สร้างไป เจ้า เจ้า ขอบคุณ ขอบคุณ อ้าว แม่น้อยทางอาสา เจ้า แม่ฟังอยู่เนาะ เจ้า สบายดีแล อยู่ปู๊นฝนตกก่อ ตกแม่ อ๋อ เดินทางปลอดภัยสบายเนาะ เจ้า ดีแล้ว สู้เขาไปเด้อ จ้า สาธุ อ่ะ เจริญปอน 3516 ไหว้สาเจ้า เอ้า มาแล้วโยมแม่ ปลูกกล้วยแล้วยัง ยัง ยัง ยังบ่ได้เข้าไปเตื้อ มันเป๊ะนักเป๊ะหน้อยอยู่ อ๋อ ปลูกไปนักๆ แต่ว่าวันซืนนี้ตกหนักกะ โอ้ น้ำปอเต้าเลยนะ โอ้ ล่ะ ดีละแม่เนาะ ตกอ่ะ ตังเมืองฝางตังหยังก็ตกกั๋นนักกั๋นหลายอี้นะ ฝนแม่ ก็เนี่ย มันก็อี้มาเรื่อยๆ แล้วก็มันเข้าฤดูมันแล้วเนาะ ใจ้แล้วแม่ เข้าฤดูฝนละ ออกอันธุดงค์ยามแล้ง เข้าจ๋นเถิงยามฝนเลยเนาะ เออ เอานะกะ เอาเข้าเถิงยามฝนเลย เซาะกิ๋นอึ่งกิ๋นกบไว้เหียนะกะ ดีละ ดีละ มันเย็นมาละ เออ เดี๋ยวนี้ได้ลูกเลี้ยงหลานน้อยแหมหลายกะ เออ เออ โอ้ ลูกเณรมาเป๋น 10 ป๋ายปู้นนี่ โอ้ หายง่องแล้วเนาะกำนี้นะ เออ ดูต่างเลย ดีละ กำนี้วัดกืนละ เออ มีเณรหลาย มีตุ๊หลายก็ม่วนนะ เออ นะ ตุ๊ปี้ตอม ตุ๊ปี้หมู่นั้นไปจะม่วนกับเณรน้อยปู้นนั้น เก็บ ถ้าจ้างสอนเขา ถ้าจ้างสอนเขามันตึงดีเนาะแม่เนาะ ละอ่อน โอ้ ดีละ เป๋นหน่อ เป๋นเหล่ากอพระพุทธศาสนา ร่างว่าพจน์เป๋นเจ้าอาวาสหลาย หลายคนอยู่นะ นั่นกะ นั่นกะ สาธุ สาธุ ขอบคุณแม่ย่านะ กึ๊ดเถิงย่าเด้อ สาธุ สาธุ เจ้า เจ้า เดินทางปลอดภัยเน้อ เจ้าย่า อ้าว เจริญปอนแม่มณี สาธุเจ้า เจ้า แม่ฟังแม่ แม่มณีสมบูรณ์เจ้า อยู่ แม่เป๋นก๋ำลังใจ๋ตลอดเด้อ เจ้า ย่าม่อนเหรอ ม่อนกะนอนฟังหั้นนะก้า นะ นอนฟัง โทรหาผัวโทรตาย ฮะ โอ้ เกี่ยงกับเกยด่าม่อนนี่ ฮะ โทรหาผัวโทรตาย อ๋อ เออ หันอีตั๋ว ปิ๊น เจ้า มีคนช่วยแม่ว่า เออ ลูกบ่าวอย่ามาขี้จมเลย เออ ขี้จมล่ะ บางคน ไปตางใดเนี่ย ไอ้ ไปตางใดเนี่ย เปิ้นฮักเปิ้นห่วงไอ้ขี้จมเหีย เออ อันอย่างก็ บางคนก็อันนี้ อันเล่นสามสี่เวลาของหันเกินไปอีแม่ เพราะอัน จ่างเนี่ยยังได้สุขได้อันล็อกเบอร์โทรเปิ้นไว้อะ ก็ แกก็โทรมาอยู่อะนะ โทรมาติ๊ก แต่ว่าเฮาก็ มันก็ มันได้ยินอะ โอ้ ก็เปิ้นก็หยังล้ำเหลือมาหัวมา อย่างอันก็ล้ำไปละ นักล้ำไปละ เดินไปสักหน่อยก็โทร ก็เดี๋ยวก็พอโห ก็โทรมาเนี่ย อย่างแหม เออ เปิ้นห่วงกะ เปิ้น ฮะ ก็ลูกแต๊ๆ อีกกะ เออ เดินทาง แม่ก็ แม่บอกห่วง ไปตางนั้นน่ะ ฟังมีแต่คนฮักคนห่วง เออ ครับ เดินทางปลอดภัย สุขภาพหยังก็ดี เจ้า ห่วงแต่ว่า ว่าฉันข้าวบ่ตรงเวลา ตรง เพราะฉันแม่ เป๋นกระเพาะมาก่อน ตรง ตรง เจ้า เออ กึ๊ดเถิงหากับข้าวแม่อุ้ยม่อนอยู่ อันนั้นกลับมาฉันใหม่กะ เจ้า กลับไปก็ไป กลับมา กลับมา กลับไปก็ฟังลุบๆ อะ สาธุนะแม่นะ เจ้า เจ้า ขอให้เดินทางปลอดภัย มีสุขภาพแข็งแรงนะเจ้า สาธุ สาธุ อ้าว ป้อหนานประเสริฐนาน้อย ครับ ไหว้สาครับ ลูกพระอาจารย์ วันนี้ต๋ามฟังเน้อ ต้านเจ้า เจ้า บอกไว้เขาอันโทรไปก่อน เออ อ่ะ เอาแต่ว่างๆ ไว้เนี่ย เออ นะ เอามาต๋อนนี้ดีกว่าเนาะ ครับ เออ สาธุ ก๋ำลังใจ๋หื้อลูกเน้อ ตางเมืองน่านนี่ฝนตกพ่องละก้า ตกก็ ปอ ครับ ตก แต่ตะวานี่บ่ตก เปิ้นว่านี่ เอาก็ทำบุญอันมุทิตาหื้ออันเจ้าคณะอันตำบลชนะนี่ ตี้วัดนาแดงนี่ครับ อ๋อ เปิ้นได้เป๋นเลื่อนขั้นแหละ ครับ แต่เป๋นน้องของอันป้อนะครับ อ๋อ เป๋น กะ พระครูนี่ครับ อ๋อ เป๋นน้องเนาะ อ๋อ ครับ แต่ผมก็จัดก๋านบวชพระบวชหยังอันผสมมาเลยครับเปิ้นเนาะ อันฉลองอันยศเกียรติเปิ้นอุปัชฌาย์ เออ อุปัชฌาย์ ดี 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 ครับ ครับ เออ เปิ้นสอบอุปัชฌาย์กั๋นนักนำ เดี๋ยวนี้ได้กั๋นนัก ครับ ครับ โอ้ เปิ้นได้หลายต๋ำแหน่งอยู่ บ่ได้กึ๊ดได้สร้าง บ่ว่ากึ๊ดว่านะครับ ดีละ ดีแล้ว จ้วยงาน ครับ ครูบาอาจ๋ารย์ ทำคุณงามความดีไว้เนาะ ลูกเนาะ ใช่แล้ว สร้างบุญสร้างกุศลไว้ เฮาจะได้ เฮาจะเป๋นปัจจัยไปหน้า เฮาจะก้าวหน้า เฮาจะไปตางหน้า ก็จะได้ไปผุดไปเกิดไปง่ายตี้บ่ได้ เพราะว่าแต่เฮาจะมวนหายต๋ายไปเนาะ ใช่แล้ว ใช่แล้ว ครับ ขอบคุณอี่ป้อเด้อ ครับ ก๋ำลังใจ๋เน่อ ลูกไป สาธุ กิจกรรมก็ขอหื้อแคล้วคลาดปลอดภัย หื้อไป อย่าได้เจ็บได้เป๋น อย่ามีโรคภัยเบียดเบียนนะครับเน่อ ขอคุณพระพุทธเจ้าฮักษา ฮักษาลูก เดินสายเดินตาง ไปทำกิจกรรมก็หื้อคล่องแคล่วดี ปลอดภัยแคล้วคลาด ก็ขอหื้อมีความสุขความเจริญ หื้อเป๋นร่มโพธิ์ร่มไทรกับป้อต่อไปนะครับลูกเน่อ สาธุ กราบไหว้สาครับ สาธุ ป้อหนานประเสริฐนาน้อย เมืองน่าน แม่กาบแก้ว ปี้น้องหัวไฟ เจ้า ไหว้สาเจ้า เอาโอนไปป้อแหม 100 อาจ๋ารย์หันก่อเจ้า หันแล้ว เอาซื้อขนมตะวา เออ ซื้อเลย ซื้อเลย อยากสันหยังก็ซื้อเลย เออ โอนป้อหื้อเป๋น 300 เนาะ เจ้าแม่ โอ้ เอฟซีลูกเจ้าผู้คุณเนาะเจ้า นั่นน่ะ เนาะ ลูกมาฟังตุ๊ลุงนี่แหวะ ลูกแม่ก็ไปธุระอยู่วันนี้ สาธุเจ้า สาธุนะ ไปซ้อมดนตรีเจ้า เจ้า ซ้อมดนตรีวัดเชตวัน โอ้ ดี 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 เจ้า สาธุ บุญฮักษานักดนตรีคนเก่ง เจริญปอนแม่พิสมัย เขื่อนคำแสน เจ้า ไหว้สาเจ้าพระอาจ๋ารย์ เจ้าแม่ เจ้า อันแม่โอนสตางค์ตี้หื้อนั่น วันเสาร์นะเจ้า เจ้า อี่แม่หันแล้วเจ้า แล้วเปิ้นฟังอยู่เนาะ เพราะว่าถ้าแม่โอนไปคนเดียวแม่ก็จะมาโอนมาบอกพระอาจ๋ารย์เปิ้นฮู้กั๋นนี่เนาะ พี่พินตา 100 กับนางสาวอมรินทร์ 100 นะเจ้า โอนนะ อ๋อ เจ้า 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 เออ สาธุ สาธุ เจ้า บุญบารมีคุ้มครองพระอาจ๋ารย์เนาะ เจ้า อนุโมทนาบุญ สะพานบุญอันใหญ่ๆ ของโยมแม่พิสมัย เขื่อนคำแสนเน่อ เจ้า สาธุ สาธุ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ เจ้า ลูกหลานตี้ฝากโยมแม่ได้ฮับแล้วเน่อ เรียบร้อยละ แม่วัง แม่เหนือดอยสะเก็ด อุ๊ยสาว อุ๊ยสาว เจ้า ไหว้สาเจ้า สาวขึ้น สาวลงอีกอะ ฟังท่านอาจ๋ารย์อยู่เน่อ เจ้า ฝนตกก่อ เอ้า ฝนแต้มตกเน่อ เออ นี่บ้านเฮาตกละเดี๋ยว โอ้ ตางปู๊นตกนักนะ บางตี้บางแห่งน้ำขึ้นเข้าท่วมสระท่วมนาละ สบายละ ดีกั๋นเนาะแม่เนาะ ฝนมาเจ๊านะ แต่จะไปหื้อมันห่างเน่อ เออ ขอหื้อมาน้อยๆ มาบ่อยๆ มาอย่างรุนแรง เนี่ย บ่ใค่เอา เยียะไฮ่เยียะนาแล้วสวะเปิ้นเหีย เออ แห้งแต๊กแขกเหมือนยงนะ มาอย่างรุนแรงเนี่ยบ้านเสียหาย เฮ้อ เอ็นดูเปิ้น เออ ใจ้แล้ว ใจ้แล้ว เป๋นก๋ำลังใจ๋หื้อท่านตวยเน่อ เจ้า อี่แม่เป๋นก๋ำลังใจ๋หื้ออี่แม่ตวย เอา ไหว้สาเจ้า บุญฮักษาแม่ ฮักษาสุขภาพตวยเน่อ เจ้า ขอบคุณเจ้า ขอบคุณหลายๆ เจ้า อ้าว ต่อไป ต่อไป สายอื่นมา แม่อุ๊ยสาวคุ้มตะวันนี่เหรอ แม่อุ๊ยสาวคุ้มตะวัน แม่อุ๊ยสาวคุ้มตะวันจากลวงเหนือดอยสะเก็ดนะ ศรัทธาก็มีอยู่หลายตี้หลายแห่งเนาะ ตี้เปิ้นโทรเข้ามาในรายการ ปี้น้องตางลำปางเหยียบปิ้งแล้วว่ะ อ๋อ ตะกี้เหรอ โยมแม่ โยมแม่มณี โยมแม่มณีสมบูรณ์ วันนี้ก็จะเดินทางเนาะ ศรัทธา จากตี้พักนี่สักกำเดียวสัก 6 โมง 6 โมงก็ออกเดินทาง 5 โมงนี้ยังเจ๊าอยู่ 6 โมงก็จะออกเดินทาง เดินทางไปสว่าง จากสว่างก็ไปสว่างแดนดิน ออกไปตางอัน จังหวัดอุดรธานีนะ อุดรธานีก็อำเภอแหลก อำเภอหนองหาน อุดรธานี อำเภอหนองหาน อุดรธานี หนองหาน หนองหาน ระยะนี้ไปหนองหาน ฮู้สึกว่าจะเป๋น 50 กว่ากิโล ญาติโยม 50 กว่ากิโลนี้ก็จะต้องใจ๊เวลาเดินทาง 2 วันเนาะ มีญาติโยมตี้ปบปะกั๋นตี้กรุงเทพฯ วันก่อน เปิ้นนิมนต์ว่า ถ้าอาจ๋ารย์ไปเดินธุดงค์ แวะไปตี้หนองหานจิมเน่อ หมู่แม่เขาจะอยู่หนองหานลอนะ ก็คงจะได้ปบปะกั๋นตี้หนองหานเนาะ โยมแม่เขาหลายคนอยู่ตี้เปิ้นนิมนต์ ตะวานี้เปิ้นก็ติดต่อมา ก็แจ้งหื้อเปิ้นทราบแล้วว่าคงจะเป๋นสัก 2 วัน วันเดียวถ้าบ่เถิง อี่แม่อีกอะเนาะ เพราะมันไก๋อยู่ หัวผ่อแล้ว 51 กิโลนี่มันจะต้องเดินทาง 2 วัน วันเดียวนี้ถ้านั่งรถก็แป๊บเดียวก็เถิงอะนะ แต่เดินนี่มันเหมือนกับนั่งรถซะดา เดินมันก่อยไปกำน้อยกำน้อยเนาะ เหมือนกับเต่านี่กะ เต่ากับกระต่ายก่อยขยับไปทีละนิดทีละนิด แม่คำปัน บุญทา แม่ปุ้มหลวง เอา ปี้น้องแม่ปุ้มหลวง นึกว่าบ่ตื่นเตื้อน่ะ โอ้ ตื่น สะดุ้งตื่น เปิดวิทยุจับพอดี นั่น แม่ก็นอน นะ ก็ตื่นขวายลูก ละกั๋นหาวคนเดียวนี่ กำงอบกำงอบอะ หึ ต๋อนนี้อยู่สกลนครอยู่กะ สกลอยู่ อี่แม่ สกล สกลอยู่ อ๋อ แล้วก็ จากนี้ไปจะไปตางใดก่อ สกลก็เข้าอุดร อุดรก็ขอนแก่น ขอนแก่นก็เพชรบูรณ์ เพชรบูรณ์ก็พิษณุโลก โอ้ เดินทางปลอดภัยเลยเจ้า เจ้า เดินทางปลอด เจ้า ฝนน่ะ ฝนตกก่อ ฮะ ฝนตกก่อ โอ้ ตกกะ ตกตะใดบ่ฮู้นะ ตะนี้ก็ทราบหมอกกิ่นฝนเนี่ย มันมา บ้านเฮาก็บ่ได้ตกเลยเจ้า ลำปางนี่ เออ มันไปตกตางปู๊นน่ะ เจียงใหม่ ลำปูน แล้วก็ตางเมืองฝาง เมืองฝางนี่ตก 3-4 วันรวดแล้วนะ แต่ว่าไปฉีดยากับแม่นุชเนาะ กับป้อดาบหล่อ แล้วก็ฝนปิ๊ดป๊อดปิ๊ดป๊อด เออ แม่นุชมันก็หายไปเหีย เออ เออ นะ มันจะประมาณเนี่ย ปิ๊ดป๊อดปิ๊ดป๊อดเนี่ย เจ้า นี่ตะกี้ตื่นเจ๊ามาไปนั่งตี้อันนอกนั่น เออ ก็ป๊อปแป๊บ ป๊อปแป๊บ ป๊อปแป๊บ แป๊บ แล้วก็หายไป น่ะ ก็หายไปน่ะ แม่ว่า เออ กูป้อดาบเราอะ อย่าไปฉีดยาเจ้า ฝนตกมาเนาะ เออ เพียฉีดยาแล้วหายแซบ มันเจ๋โมงมันจ้ะ เดี๋ยวถ้ามันโมงมันมาก่อน เจ้า เออ ถ้ามันตกโมงมันก่อน ไปเป๋นก๋ำลังใจ๋เด้อ แม่ฟังอยู่ หันมาห่างกับบ่ตันเปิ้นเนาะ เจ้าแม่ โคตรกะ นั่นเปียกอะ เปิ้นอู้อยู่ก็โทร แม่ก็รำคาญเนาะ เออ ว่ากั๋นไป หมอนี่มันถึงบ่ฮู้เวลากั๋นละ แต่หอยเนาะ ใจ้ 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 บางคนก็ เออ อันนี้นะ มีเป๋นก๋ำลังใจ๋เด้อเจ้า สาธุเจ้า บุญฮักษาแม่เน้อ เดินทางปลอดภัยเด้อเจ้า เจ้า อี่แม่ เจริญปอนแม่คำนวณ เจ้า กราบไหว้สาเจ้า เจ้า อี่แม่ เออ แต่คืนได้จัดรายก๋าน หันได้จัดรายก๋านเนี่ยมา ยันถ่ายเอาพอสักหน่อยนอนตี้ไหน หันได้จัดรายก๋านยันถ่ายเอาหื้อพอหื้อได้นอน นอนตี้ไหน อ่อนอิดขนาด แป๊บเดียวก็ก๋ายหื้อได้ฮู้ว่านอนตี้ไหน แต่ว่าอันมาเถิงนี่มันปอค่ำแล้วอี่แม่ เดินมาเถิงตรงนี้ค่ำก็เลย เออ จื้อวัดยังบ่ฮู้กำเดียวนี่ อ่ะ มานอนวัดเปิ้นนี่บ่ฮู้จื้อวัดกำเดียว ก็แม่ติดต๋ามตึงวันน่ะ เจ้า เออ ติดต๋ามตึงวันน่ะ เออ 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 กำนี้ต้องถ่ายหื้อผ่อว่านอนไหนเนาะ เจ้า หันได้จัดรายก๋านนะ เจ้า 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 ความจริงแต่ว่าถ้าบ่อิดอ่อนก็จะเข้ารายก๋าน เข้าอันนั่งอู้สักเล็กสักน้อยก็ แต่ว่ามัน เออ อ่อน นั้น เกียม เจ้า คว้า หันนี่เปาะ หันว่าพักตี้ไหนเนี่ยเปาะ เออ เจ้า เจ้า ดีก่ะ ดีก่ะ เจ้า สาธุ ยายศรัทธาเป๋นห่วงนะก่ะ เอาก่ะ เจ้า ห่วงกั๋น ห่วงเอาก่ะเนาะ เจ้า สาธุ ขอบคุณอี่แม่นะ เจ้า สาธุเจ้า เจ้า กราบไหว้สาเจ้า อ้าว แม่ศรีสุรินทวงศ์ เจริญปอนแม่ศรี เจ้า นมัสก๋านเจ้า เจ้า หลับอยู่กะ นอนอยู่กะ บ่นอนแล้วเจ้า ตื่นแล้วเนาะ ฟังพระอาจ๋ารย์เจ้า ซุมโทรมาตันเปิ้น อาจ๋ารย์เจ้า ฮักษาสุขภาพดีนะเจ้าเน่อ เจ้า อี่แม่ เดินทางปลอดภัย เจ้า ขอบคุณ ขอบคุณ สู้ๆ เนาะ เจ้า สู้ๆ ล่ะ เจ้า แม่ศรีสุรินทวงศ์ สู้ๆ สู้ๆ อย่างนักกีฬานะ คลิปนี้ล่ะ แม่สมบูรณ์เหรอ ไม่ได้ เฮ้ย มันหลุดกา แม่สมบูรณ์ แม่สมบูรณ์ บ้านไร่ศิลาทอง หลุดไปอี่แม่ เอ้า สายหลุดไป ว่าแหมใหม่ โทรมาแหมใหม่ โทรมาแหมใหม่ สายมันหลุดไป แม่สมบูรณ์ บ้านไร่ศิลาทอง หลายท่านหลายคนเนาะ เข้ามาชมตางเฟซบุ๊กไลฟ์ คุณสุพัฒน์ จันทร์สะอาดเนาะ คุณยงยุทธ มณีวรรณ แม่ปวลี อินสุวรรณ แม่เล็ก แม่สมบูรณ์ ตะกี้มันอย่างใดหลุดไปเหีย เจ้า เปิ้นอู้อยู่คันแม่ก็เลยกดแม่ อ๋อล่ะ เออ เออ ตกกดคนเดียว หลีกทางเปิ้นอู้จะได้ หลีกทางให้เธอ เจ้า เจ้า ขอหื้อลูกเดินทางอย่างปลอดภัย ขอเปิ้งบุญหลวงพ่อเกษม หื้อยนต์หนตางหื้อลูกเดินเร็วๆ เน่อ โอ้ ยนต์อีก เออ บอกว่ามันไกลแหมน้อย จ้ะ หดเข้าไปอีก ค่ะเจ้า อันกับหลวงพ่อจ้วย อธิษฐานหื้อลูกตวย จ้วยลูก อุ้มลูก เหาะลูก สานไปตวยเลย เหาะตวย สานตวย ปัดเต้า ไปเถิงตี้หมายเร็วๆ อี่แหละ ก็เวลามันหังนักอะ เป๋น 50 โลเอี้ย เดี๋ยวไปลุย ๆ เจ้า ขอหื้อลูกแม่เดินทางอย่างปลอดภัย อย่าเป๋นห่วงเป๋นห่วงเลยนะ เจ้า เป๋นห่วงเหลือหยังก่อนนะ อ้าว ขอบคุณหลายๆ ใจ๋ แม่นึกอยู่ปู๊นนั่น ใจ๋แม่อยู่ตี้ลูกปู๊นนั่นนะ โอ้ สาธุ อันก็ฮ้อนตวยกั๋นก่ะ หึ ฮ้อนนะ ก่ำเดือนนี่ น้ำหด เอาน้ำหด หลังคาหดตี้อยู่นี่ตึงวัน เออ ฮ้อนตวยกั๋นนะ เออ สาธุ ขอบคุณแม่เด้อ เจ้า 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 บุญฮักษา อ่ะ ห่วงใย ก็เป๋นสิ่งตี้ดีเนาะ ห่วงใย ก๋านห่วงใยซึ่งกั๋นและ